สวัสดีจ้าพ่อแม่พี่น้อง มื้อนี้ก็มีธรรมะข้อคิดมาฝากจักหน่อยหนึ่งเนาะ พี่น้องเอ๋ย การเป็นคนวัด มันก็เป็นเรื่องที่ต้องควรระวังคือกันเด้อ เพราะอิหยังว่าติ เพราะว่าเฮามักเผลอคิดว่าการไปวัดดูๆ ไปนอนวัดดูๆ ซอยงานวัดดูๆ ใกล้ครูบาอาจารย์ดูๆ เข้า ก็เท่ากับว่าเฮาย่างมาถูกทางแล้ว บ่แม่นดอกพี่น้อง ทั้งที่ความจริงแล้วการอยู่ในวัดบ่ได้เฮ็ดให้เฮา หรือว่าให้ไผดีขึ้นได้โดยอัตโนมัติดอก คือกันกับการที่เฮานอนอยู่ในครัว ก็บ่ได้เฮ็ดให้เฮาเฮ็ดแนวกินเก่งขึ้นกว่าเก่าเด้ คำว่าคนวัด ถ้าเบิ่งให้ลึกซึ้งเข้าไปอีกแล้ว มันบ่แม่นเรื่องของสถานที่ดอก แต่เป็นเรื่องของข้อวัตรข้อปฏิบัติ และการขัดเกลาหัวใจของเจ้าของ ครูบาอาจารย์เพิ่นบ่ได้สอนให้เฮาไปอยู่ใกล้เพิ่นดอก แต่เพิ่นสอนให้เฮาเบิ่งใจเจ้าของ เบิ่งความยึด เบิ่งความหลง เบิ่งความสำคัญตนที่แอบแฝงมาในคราบของความดี บางทีเฮานั่งสมาธิภาวนาทำวัตรอยู่ ซอยงานวัดเฮ็ดนั่นเฮ็ดนี่ แต่เฮากลับเผลอคิดไปว่า เฮานี่เป็นคนวัดเนาะ ข้อยนี่เฮ็ดงานหลายเนาะ ข้อยนี่ใกล้ครูบาอาจารย์เด้ แล้วโดยบ่ฮู้โตเด้อ ความดีที่เคยเฮ็ดก็กลายเป็นเรื่องของการยืนยันตัวตนของเจ้าของ หลายกว่าเครื่องฝึกใจอีกต่างหากเด้ ถ้าการนอนวัด การกินข้าววัด การอยู่ใกล้ผ้าเหลือง เฮ็ดให้คนพ้นกิเลสได้นั่นนะ หมาแมวไก่นกที่อยู่ในวัดตลอดชีวิต คงสิมีบุญมีปัญญาหลายขึ้นไปกว่าเก่าโดนแล้วล่ะ เพราะว่ามันได้ยินเสียงสวดมนต์อยู่ซุมื้อซุมื้อเนาะ ตลอดเวลา ยิ่งไปกว่าที่เฮาไปไปมามาเสียอีกเด้ แต่ความจริงบ่แม่นจั่งซั้นดอก เพราะบุญบ่ได้อยู่ที่กาย แต่อยู่ที่ฮู้โต และปัญญาบ่ได้เกิดจากสถานที่ แต่เกิดจากการเห็นใจของเจ้าของตามความเป็นจริง คนวัดที่แท้จริง บ่แม่นคนที่อยู่ในวัดหลายดอก แต่เป็นคนที่เอาข้อวัตรของจริง เอาปฏิทานของครูบาอาจารย์มาวางไว้ในใจของเจ้าของ ฟังแล้วน้อม เห็นแล้วพิจารณา รู้แล้วนำไปฝึก บ่แม่นว่าเอาไปเปรียบเทียบกับผู้ใด และบ่ให้เอาไปยกย่องตัวเอง หั่งอยู่ใกล้ธรรม เฮาก็ควรสิอ่อนลง หั่งซอยงานหลายเท่าใด เฮาก็ควรสิอ่อนน้อมถ่อมตน หั่งภาวนาหลายเท่าใด เฮาหั่งควรสิเหลียวเห็นกิเลสของเจ้าของหลายขึ้นกว่าเก่าเด้ ถ้าเป็นคนวัดแล้วใจยังแข็งกว่าเก่า ยังมีทิฐิมานะโตตนหลายขึ้นกว่าเก่านั่น ยังเหลียวเห็นคนอื่นต่ำกว่าเจ้าของ ก็ยังรู้สึกว่าฉันดีกว่าเขา ข้อยเลิศกว่าเขาอยู่นั่น บางทีเฮาอาจสิอยู่ใกล้วัด แต่ยังไกลธรรมเด้อ การเป็นคนวัดบ่แม่นเรื่องน่าภูมิใจดอกพี่น้อง แต่เป็นเรื่องที่ต้องรับผิดชอบเด้ รับผิดชอบต่อใจของเจ้าของให้หลายขึ้นกว่าเก่านั่นล่ะ เพราะหั่งใกล้ธรรมมา หั่งบ่มีข้ออ้าง ที่สิบ่ฝึกใจให้อ่อนน้อมลงกว่าเก่า และดีขึ้นกว่าเก่า ถ้าได้แบบนี้แล้ว บ่ว่าสิอยู่ในวัดหรืออยู่นอกวัด ใจก็ยังอยู่ในทางเดียวกันได้นั่นล่ะ บ่แม่นเรื่องอิหยังที่สิว่าอยู่วัดแล้วมันสิดีได้ดอก พี่น้อง เพราะว่าถ้าเฮาเฮ็ดให้ตรงนี้ได้แล้ว และนั่นล่ะ จึงสิเอิ้นว่าเป็นคนวัดอย่างแท้จริงเด้อพี่น้อง